ได้เวลาเฮ็ดอาหารเย็นให้ลูกสาวอีกแล้วพี่น้องเอ้ย แต่ละมื้อแต่ละเว็นหมุนเวียนวนมาอีกรอบ เวลานี่ผ่านไปไวขนาดใด มื้อนี้ก็ได้เวลาเฮ็ดกับข้าวให้ลูกสาวอีกแล้ว หลังจากตอนเช้าไปส่งลูกชายมาเก็บบ้านเก็บช่อง กินข้าวกินน้ำแล้วก็นอน บ่นอนก็หาเฮ็ดหั้นเฮ็ดนี่ แต่ว่าเวลาในแต่ละมื้อในเวลาที่แบบว่าเฮาบ่ได้ไปเฮ็ดการเฮ็ดงานนี่ก็ค่อนข้างจะผ่านไปไวขนาดใด แต่เวลาไปเฮ็ดงานนี่ผ่านไปช้าๆ พวกเจ้าว่าคือข้อยบ่ ข้อยนี่มาอยู่บ้านนี่ก็สิเข้า 3 เดือนแล้วพี่น้อง เป็นอันว่าเซ็งขนาด เซ็งในการที่ต้องอยู่บ้าน อยู่บ้านแล้วก็ดูแลลูก ดูแลลูกมันก็บ่ปานใดดอก เพราะว่าลูกก็ไปกินข้าวอยู่โรงเรียน มื้อเช้าก็มีแค่ไปส่งเนาะ มื้อเช้าก็ได้ ถ้าหากว่าพ่อเพิ่นเฮ็ดงานเข้ากันกะสวยกะเช้า พ่อเพิ่นก็ไปส่ง มื้อแลงข้อยก็ไปรับ มาแล้วก็เอามากินข้าวลงข้าวแลง อาบนงอาบน้ำนอน ชีวิตมันก็ดำเนินหมุนเวียนไปแบบนี้ เป็นชีวิตที่แบบว่าน่าเบื่อขนาดใด ในการที่แบบว่าบ่ได้ไปเฮ็ดงานเฮ็ดการ ทางที่ดีแล้วพี่น้องไปหาเฮ็ดการเฮ็ดงานดีก่อนเด้อ ดีก่อนอยู่บ้าน มันเซ็งอยู่บ้านน่ะ